ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ޅެން ކުލާސް. ޅެމެއް ޅެމަކަށް ނުވާނޭ އޮއްޓަރެއް ވަޒަނެއް ނެތީވިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އެންމެހާ ކުޑަކުދިންނަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން ޅެން ކުލާސް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކީ މިއަދުވެސް މި ބައްދަލުކޮށްލީ އަސްމާ މޫސާ. މިއަދުގެ ޕްރޮގްރާމްގަ މި ނަގާދޭ ފިލާވަޅަކީ ރޯޝަނީ ވަޒަން. މިދިޔަ ހަފްތާގެ ޅެން ކުލާސް ޕްރޮގްރާމްގަ ނަގާދީފަވާ ފިލާވަޅަކީ ކުރު ވަޒަން. ހިނގާ މިދިޔަ ހަފްތާގެ ފިލާވަޅުން ބައެއް ހަނދާން އާކޮށްލަމާ. ބަލަ ހޯދާށޭ، ބަލަ ހޯދާށޭ. ކީކޭ ކިޔަނީ؟ ބަލަ ހޯދާށޭ. ބަލަ ހޯދާށޭ. ދެފަހަރު ތިންފަހަރު ކިޔާލަބަ. ބަލަ ހޯދާށޭ. ކިޔާ. ބަލަ ހޯދާށޭ، ބަލަ ހޯދާށޭ، ބަލަ ހޯދާށޭ، ބަލަ ހޯދާށޭ. މި ޅެން ވަޒަން ކުރެވޭއިރުގަ މި ކިތައް އަދަދުން މި ވަޒަން ކުރަނީ؟ ދެ ވަޒަން. އޮހޮ، ދެ ވަޒަނަކުން ނޫން. މުޅި އެއްޗެއް ކިޔާނެ ވަޒަން. އެކަމު މި ތައްގަނޑު ބޭނުން ކުރަނީ ދެ ތައްގަނޑެއް. ކިތައް ތައްގަނޑު؟ ދެ ތައްގަނޑު. ތައްގަނޑު ނޫން، ތައްގަނޑު. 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 ވަރަށް ރަނގަޅު. އެކައްޗަކަށް މި ކިޔަނީ ބަލަ ހޯދާށޭ. ކީކޭ ކިޔަނީ؟ ބަލަ ހޯދާށޭ. ކިތައް ފަހަރު؟ ތިން ފަހަރު. ދެން އެއަށްފަހު މި ކިޔަނީ ބަލަ ހޯދާ. ކީކޭ ކިޔަނީ؟ ބަލަ ހޯދާ. މިސާލަކަށް، އަދު ހޯދާނީ، އަދު ހޯދާނީ. ކިތައް ފަހަރު؟ ތިން ފަހަރު. ކިޔާފަ ދެން ކިޔާނީ އަދު ހޯދާ. އަޅެ ކިޔާލަމާ ހިނގާބަލަ. އަދު ހޯދާނީ. އަދު ހޯދާނީ، އަދު ހޯދާނީ، އަދު ހޯދާ. ބަރާބަރު. އެއީ މިއަށް ކިޔަނީ ކުރު ވަޒަން. ކީކޭ މިއަށް ކިޔަނީ؟ ކުރު ވަޒަން. ވަރަށް ރަނގަޅު. ކުރު ވަޒަނުގަ މި އޮންނަނީ ފިލީގެ ގޮތުން ބަލަންޏާ ވަކި އަދަދުތަކެއް ހަމަކޮށްފަ، ކިޔާ ގޮތުން ބަލަންޏާ އަދަދުތަކެއް ހަމަކޮށްފަ، އެ މިނެއްގެ ކިތައް ވަޒަން؟ ތިން ވަޒަން. ތިން ވަޒަން. އަނެއްކާ މުޅިން ތަފާތު މިނެއްގެ އެއް ވަޒަން. މުޅި ބައިތު މީގާވެސް އެބަ ބައިކުރެވޭ ހަތަރު ބަޔަށް. ކިތައް ބަޔަށް ބައިކުރެވެނީ؟ ހަތަރު ބަޔަށް. ހަތަރު ބަޔަށް. މި ބައިތު ބައިކުރެވެނީ މައިލާހު ކިތައް ބަޔަށް؟ ހަ ބަޔަށް. ތެދެއް އިނާނު؟ ހަތަރު ބަޔަކަށް ނޫންތަ؟ ތެދެއް މައިލާހު ކިތައް ބަޔަށް؟ ހަ ބަޔަށް. ކިތައް ބަޔަށް އިނާނު؟ ހަތަރު ބަޔަށް. ތެދެއް ލަޔާން ކިތައް ބަޔަށް؟ އަޅުގަނޑަށް މިހާރު ނޭނގެ. އެ ކީއްވެގެން؟ ހަތަރު ބަޔަށް ދޯ؟ އާ، ހަތަރު ބަޔަށް. މައިލާހު އޮޅުވާލީނު. ކިތައް ބަޔަށް މައިލާހު؟ މައިލާހު ބުނެވުނީ ކިތައް ބަޔަށް؟ ހަ ބަޔަށް. އެކަމު ކިތައް ބަޔަށް އޮންނަނީ؟ ހަތަރު ބަޔަށް. ހަތަރު ބަޔަށް. ހަތަރު ބަޔަށް އޮންނަންޏާ ކިޔާނީ އަދު ހޯދާށޭ ކިތައް ފަހަރު؟ ތިން ފަހަރު. ތިން ފަހަރު. ދެން އަދު ހޯދާ؟ އެއް ފަހަރު. އެއް ފަހަރު. އަޅެ ކިޔާލަބަ އިނާނު. އަދު ހޯދާށޭ، އަދު ހޯދާށޭ، އަދު ހޯދާށޭ، އަދު ހޯދާނީ. ނޫން، އަދު ހޯދާ. އަދު ހޯދާ. ރަނގަޅު. ލަޔާން ކިޔާލަބަ. އަދު ހޯދާށޭ، އަދު ހޯދާށޭ، އަދު ހޯދާށޭ، އަދު ހޯދާ. ބަރާބަރު. މައިލާހު ކިޔާލަބަ. އަދު ހޯދާށޭ، އަދު ހޯދާށޭ، އަދު ހޯދާށޭ، އަދު ހޯދާ. ބަރާބަރު. މިއަށް ކިޔަނީ ކޮން ނަމެކޭ؟ ކުރު ވަޒަން. ކުރު ވަޒަން. ދެން މިއޮތީ މިއަދުގެ ފިލާވަޅު. މިއަދުގެ ޕްރޮގްރާމްގަ މި ނަގާދޭ ފިލާވަޅަކީ ރޯޝަނީ ވަޒަން. މިއަދުވެސް ފިލާވަޅު ނަންގަވާ ދެއްވާނީ މުދައްރިސް އާދަމް ޒާހިރު. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކޮބާ ހުރިހާ ކުދިންގެ ޙާލު ކިހިނެއް؟ ވަރަށް ރަނގަޅު. އެހެންތަ؟ ކުރީދުވަސް ހަމަ ބައިވެރިވި ކުދިން އެބަ ތިބި ކަންނޭނގެ މި ކުލާހުގަ. ހިނގާ ނަންތައް ކިޔާލަމާ. ކޮން ކުދިންނެއް މީ؟ މީ މުޙައްމަދު އިނާން އިސްމާއިލް. އިނާން. އިނާން ކުރީދުވަހު ބުނީމެއްނު ޅެންބައިތެއް ގެންނާނަމޭ. މިއަދު ގެނައިންތަ؟ އޭ ހަނދާނެއް ވެސް ނުވި. ހެދުނުތަ ގެޔަށް ގޮސް؟ ދެން އުޅުނިން ހަނދާން، އެކަމު ދެން ހަނދާން ނެތުނީ. އެހެން ވަނީ. ދެން ކޮން ކުއްޖެއް މީނީ؟ އަޅުގަނޑަށް ކިޔަނީ ނުޒްހާ. ވަރަށް ރަނގަޅު. ނުޒްހާ އައިން ދޯ މި ކުލާހަށް ކުރީ ފަހަރު ޅެން ކިޔަން ދޯ، ޅެންބައިތު؟ ލައްބަ. ވަރަށް ރަނގަޅު. ދެން ކޮން ކުއްޖެއް؟ އަޅުގަނޑަށް ކިޔަނީ އައިޝަތު މައިލާހު އާދަމް ޒާހިރު. މައިލާހު، އިނާން، ދެން ނުޒްހާ މިތިބީ. މީ އެއްކަލަ ޅެން ހަދާ ކުލާހެއް އިނގޭ؟ ލައްބަ. ނުޒްހާ ހަނދާން އެބަހުރިތަ ޅެން ކުލާހުގަ މުދައްރިސް ގެނެސްދޭ ބައިތައް؟ ލައްބަ. ކޮން ބައިތަކެއް މިސާލަކަށް؟ ވަޒަން. ވަޒަން، ދެން؟ ކާފިޔާ. ކާފިޔާ. ބަނޑުވަން އަކުރު. ބަނޑުވަން އަކުރު. ދެން ރީތި ޅެން ވެސް ގެނެސްދެވެންނު؟ ލައްބަ. މިއަދުވެސް އޮންނާނެ ޅެމެއް އިނގޭ. ހަނދާން ނެތުނީތާ؟ އިނާން. ލައްބަ. އިނާން ހަނދާން އެބަހުރިތަ އެންމެ ފަހު ދުވަހު ގެނެސްދިނީ ކޮން ކަހަލަ ޅެމެއްކަން؟ ހަނދާނެއް ނެތް. ހަނދާނެއް ނެތް. އިނާން ހާދަ ހަނދާން ބައްޔޭ ދޯ. މައިލާ ހަނދާން އެބަހުރިތަ؟ ކުރު ވަޒަން. ކުރު ވަޒަން ކުރި ދުވަހު ކިޔާދިން ޅެމެއް ނޫން ދޯ. މިއަދުވެސް އޮންނާނެ ހަމަ ވަޒަނެއް. މިއަދު އާ ވަޒަނެކޭ ނަގާދޭނީ. އިނގޭ؟ މިއަދު އެކަމު ކިޔާދޭނަން ވަޒަނުގެ މުޅިން އާ ވާހަކައެއް. ތިޔަކުދިންނަށް ކުރީގަ ވަޒަން ދަސްކޮށްދެނީ ކިޔާގެނެއްނު ދޯ؟ ލައްބަ. ކިހިނެއް ކިޔުއްވަނީ؟ ހޯދާ ބަލާ ކިޔާގެން. ކިހިނެއް ކިޔާދެނީ؟ ހޯދާ ބަލާ. ވަރަށް ރަނގަޅު. ހޯދާ ބަލާ ކިޔާން ކިޔާދެނީ މިސާލަކަށް ހިނގާ ކިޔާލަމާ. ހޯ ދަމާ، ހޯ ދަމާ، ހޯ ދަމާ، ހޯ ދަމާ. އެގޮތަށް ކިޔަނީ ދޯ؟ ދެން އިނާން ހަނދާން އެބަހުރިތަ ކުރު ވަޒަނުގަ މުދައްރިސްމެން ކިޔާދިން ގޮތް؟ އަދު ހޯދާ. އޮ، ނޫ، ނޫ. އަދު ހޯދާ. އަދު ހޯދާ. އަދު ހޯދާނީ. އަދު ހޯދާނީ. އަދު ހޯދާނީ. އަޅެ ކިޔާލަބަ އެގޮތަށް. އަދު ހޯދާނީ. ދެން؟ އަދު ހޯދާނީ. އަދު ހޯދާނީ. އަދު ހޯދާ. ބަރާބަރު. މި ނުޒުހާ އެ ޕްރޮގްރާމް އަޑުއެހިންތަ އެ ފިލާވަޅު؟ ލައްބަ. ވަރަށް ރަނގަޅު. މި އެ ދުވަހު މުދައްރިސް ކިޔާދިންއިރު ކިޔާދިނީ މި އެ ވަޒަން ގުނާވެސް ހެދޭ ވާހަކަ އިނގޭ. ލައްބަ. މިއަދު ކިޔާނަން ގުނޭ ގޮތް. އޭރުން ވަރަށް ފަސޭހަވާނެ ކަންނޭނގެ ބައެއް ކުދިންނަށް އިނގޭ. މި ތިޔަކުދިން އެނގޭތަ ދެމޭފިއްޔާ ކުރުފިއްޔާ ވަކިކުރަން؟ ލައްބަ. ކޮބާ މައިލާހު ދެމޭފިލިތަކަކީ؟ އާ. އާ. ބާ. ބާ. އެއީ އެއްފިއްޔެކޭ. ކޮބާ ދެމޭ އެހެން ފިލިތަކަކީ އިނާން؟ އޫ. އޫ އެއީ ދެމޭ ފިއްޔެއް. ދެން؟ އޯބޯފިލި. އޯބޯފިލި. ދެން؟ އައިބައިފިލި. އައިބައިފިލި. އިނބިންފިލި. އިނބިންފިލި ވެސް އެ ދެމޭ. އެކަމަކު އެހެނެއް ނޫން ކިޔާނީ. އީބީފިލި. ވަރަށް ރަނގަޅު. އާބާފިލި، އީބީފިލި، އޫބޯފިލި، އޭބޭފިލި، އޯބޯފިލި، އެއީ ދެމޭފިލި. ތާނައިން. އިނގޭ؟ ލައްބަ. ކިޔާލަބަ ނުޒުހަތު. އާބާފިލި، އީބީފިލި، އޫބޯފިލި، އޯބޯފިލި، އީބީފިލި. ދެން އައިބައިފިލި ވެސް އެއީ ދެމޭފިއްޔެއް އިނގޭ؟ ލައްބަ. މައްސަލައެއް ނެތް. ދެން ހުރީ ކުރުފިލި. ސުކުނަކީ ކުރުފިއްޔެއްތަ މައިލާހު؟ ނޯ. ނޫން ދޯ؟ ސުކުން ކިޔޭނެތަ މިނިވަންކޮށް އެއްވެސް އިރެއްގަ؟ ނުކިޔޭނެ. ނުކިޔޭނެ. އެހެންވެ ސުކުން އެހެން އަކުރަކާ އެހެން ފިއްޔަކާ ގުޅޭނީ. ގުޅުނީމަ އެ ސުކުން އަބަދުވެސް ބަދަލުވާނެ މި ދޭއްގެ ފިއްޔަކަށް. އިނގޭ؟ ކުރުފިލިތަކަކީ ކޮބާ؟ އަ. އަބަފިލި، އިބިފިލި، އުބުފިލި، އޮބޮފިލި، އެބެފިލި. އަދި އެބެފިލި. އުބުފިލި. ރަނގަޅު. އެއީ ކުރުފިލި. އެހެންވެ ކުރުފިއްޔާ ދިގުފިއްޔާ އެނގޭނެތަ ތިކުދިންނަށް؟ ލައްބަ. ގުނާއިރު، ޅެން ގުނާއިރު މީހުން މި ބަލަނީ ކުރުފިލި އެއީ އެކެއް ކަމަށް. ކުރުފިލި އެއީ؟ އެކެއް ކަމަށް. ދެން ދެމޭފިލި އެއީ؟ ދޭއް. ދޭއް ކަމަށް. ދެމޭފިލި ދޭއް، ކުރުފިލި؟ އެކެއް. އެކެއް. ދެމޭފިލި ދޭއް. ދެމޭފިލި ދޭއް. ދޭއް. ކުރުފިލި؟ އެކެއް. ދެމޭފިލި؟ ދޭއް. ދެމޭފިލި؟ ދޭއް. ދެމޭފިލި ދޭއް. ވަރަށް ރަނގަޅު. ކުރުފިލި؟ އެކެއް. އެކެއް. ދެމޭފިލި؟ ދޭއް. ދެމޭފިލި؟ ދޭއް. ކުރުފިލި؟ އެކެއް. ނޫން، އެކެއް. ކުރުފިއްޔަކީ؟ ކުރުފިއްޔަކީ؟ އެކެއް. އެކެއް. ދެމޭފިއްޔަކީ؟ ދޭއް. ދޭއް. ރަނގަޅު. މި ހަނދާން ބަހައްޓައްޗޭ އިނގޭ. ހިނގާ އިހަށް މިއަދުގެ ވެސް ރީތި ޅެން އަޑުއަހާލަމާ ދޯ؟ ލައްބަ. މިއަދުވެސް ވަރަށް ޚާއްޞަ ޅެމެއް ނަގައިގެން މިއުޅެނީ. މިއަދު ނަގައިގެން މިއުޅެނީ މުޙައްމަދު ރަފީޢު ކިޔާ ބޭފުޅެއް ހަދާފަ ފަޤީރުވުމުން މި ޅެން. އަޑުއަހަން ތައްޔާރުތަ؟ ލައްބަ. އެހެންވެ ފަޤީރުވުމުން މިހިސާބުން މި ޅެން. މުދައްރިސް، އެކަމް ކާކު މި ޅެން ކިޔައިދެނީ؟ ޅެން އަދި އަޑުއަހާ ނިމުނީމަ އެނގޭނީ. އެއީ ސިއްރެއް. ސިއްރެއް؟ ލައްބަ. އެހެން މިހިސާބުން ފަޤީރުވުމުން މި ޅެން އަޑުއަހާލަން އިނގޭ. ގުޅިގެން އުޅޭނެ މީހުން ގިނައެއް ނުވާނެޔޭ. ރުޅި ބަސް ރުޅިން ބުނާއަޑު ކެނޑިގެން ނުދާނެޔޭ. އުނިކަން ޙަޔާތުގާ ލިބި މިގޮތަށް ދިމާވުމުން، ދުނިޔޭގެ ބިންމަތީގާ ބާކީވެދާނެޔޭ. ތަނަވަސްކަމެއް އަރާމެއް ނެތި އުޅުމުގާ މިހެން، އަނަރޫފަކަންމަތީގާ ނިކަމެތިވެދާނެޔޭ. ނުރުހުންވެ މޫނު ބަނަކޮށް، ރަޙުމެއް ނުވާ ގޮތުން، ޙުރުމަތް ކަނޑާ ބުނާ ބަސް ގިނައިން އިވޭނެޔޭ. ލިބިގެން މިހެން ތުރާލާ ދަތި ޙާލުގާ ވުމުން، ތިބި ނަމަ އަނބިން ދަރިންނާ ވަކި ވަކިވެދާނޭ. ހުރަހާ ދިގަށް މި ބިމުގާ ހިނގިޔަސް ކަމެއް އަދާ، ފުރަގަސް ނުދޭނެ މީހަކު ނޫނީ ނުދާނެޔޭ. އެކުވެރިއަކަސް ކުރީގާ މިގޮތަށް ދިމާވުމުން، އެކުގާ އުޅުނު ހަނދާނެއް އަމުދުން ނުވާނޭ. އެއްޗެއް ތިމާގެ އަތުގާ ނެތި ހުރެ ގޮވާ ގޮވުން، އެއްވެސް އިރަކު އަހާނޭ މީހަކު ނުވާނޭ. އުހުގާ އުފާ ކުރާއިރު ރަޙުމަތްތެރިން ވިޔަސް، ރުހުމުގެ ލޮލުން އަދަކު ދެން ބަލައެއް ނުލާނޭ. މިކަމާ މެދަށް ފިކުރުކޮށް ބެލިޔަސް މިކަން މިހެން، ނިކަމެތި ފަޤީރު ކަމުގާ ނުވެއެއް ނުދާނޭ. ވަރަށް ރީތި ދޯ ކިޔާލުން. ލައްބަ، ވަރަށް ރީތި. ޅެން ކިޔާދީފަ މިވަނީ އިބާނަތު. އިނގޭ؟ ކޮން ކުއްޖެއް ޅެން ކިޔާދިނީ؟ އިބާނަތު. އިބާނަތު. ޅެން ހެއްދެވި ބޭފުޅެއްގެ ނަން ކުރީގަ ކީމޭ. ކޮން ބޭފުޅެކޭ މުދައްރިސް ބުނީ؟ ހަނދާން. މުޙައްމަދު ޞަލާޙުއްދީން. ނޯ، ރަފީޢު. ކޮން ބޭފުޅެއް؟ ރަފީޢު. ރަފީޢު. މި ތިޔަ ކުދިން މި ޅެން އަޑުއެހިއިރު މުދައްރިސް ވެސް މި ހުރީ ބަލަން ވަރަށް ޝައުގުވެރިކޮށް ތި ތިބީ. އެއްވެސް ކުއްޖަކަށް މީގެ ލަފުޒުތައް، ރީތި ލަފުޒުތަކެއް ފާހަގަ ކުރެވުނުތަ؟ ލައްބަ. އިނާނަށް ކޮން ލަފުޒެއް ފާހަގަ ކުރެވުނު؟ ބަނަ ވަރަށް ރީތި ލަފްޒަކަށް ވެގެން. އިނާނަށް އެނގޭތަ ބަނައީ ބަނަސްކަން؟ އެއީ ބަނަހެއް ނޫނެއްނު. ބަނައީ ބަނަހެއް ނޫން ދޯ؟ ބަނައީ ބަނާނާ. ނޯ. އެއްވެސް ނޫނެއްނު. ކޮބާ ޅެމުގަ މިބުނާ ބަނަޔަކީ؟ ބަނަ އެބުނަނީ ވިލާގަނޑަކަށް ނޫންތަ؟ ވިލާގަނޑެއް ދޯ؟ އެހެން ގައުމަށް މީގަ އައިސް އޮތް ވިލާގަނޑަކީ މި ރުޅިވެރިކަމާ ނަފްރަތާ މިކަންތައްތައް ދޯ ނުޒުހަތު؟ ލައްބަ. ނުޒުހާ ފާހަގަކުރަނީ ކޮން ބައިތެއް؟ ރުޅިބަސް ރުޅިން ބުނާ އަޑު. ބަސް ދޯ؟ ލައްބަ. ކޮބާ ރުޅިބަސް ރުޅިން ބުނުމަކީ؟ އެއީ ބަސް ބުނާއިރު ރުޅިވެރިކަމާއެކު ބުނުން. ނުޒުހާ އަޅެ ބުނެބަލަ ރުޅިބަސް ލޯބިން ބުނާނެ ގޮތެއް. ބުނެވޭނެތަ؟ ނުބުނެވޭނެ. ނުބުނެވޭނެތަ؟ ރުޅިބަސް ބުނެވޭނެ ރުޅިންތަ ދޯ؟ މައިލާހަށް ވެސް ބަހެއް ފާހަގަ ކުރަން. ލައްބަ. ކޮބާ؟ ރޫހު މަގޭ ލޯ. ރޫހު މަގޭ ލޯ. ރޫހު މަގޭ ލޯއެއް ނޫނޭ ކީކީއޭ؟ ރުހުމުގެ ލޯ. ރުހުމުގެ. ރަނގަޅު. ކީކޭ ކީ އިނާ؟ އިނާން ކީކޭ ކީ އޭގަ؟ ރުހުމުގެ؟ ލޯ. ލޯ. ކޮބާ ރުހުމުގެ ލޮލަކީ މައިލާ؟ ރުހުމުގެ ލޮލަކީ ރުހުމުން ބަލާލާ ބެލުން. ވަރަށް ރަނގަޅު. ވަރަށް ލޯބިން ބަލާނީ. އިނާން އަންނަގާތީވެ ކޮން ލަފުޒެއް ދެން އޮތީ ފާހަގަ ކުރެވިފަ؟ ވަކިވަކި ވެދާނެ. ވަކިވަކި ވެދާނެ. މި އެކުވެރިކަން ނެތީވިޔަ މީހުން ވަކިވަކި ވެގެން ހިނގާދާނެ. އިނގޭ؟ ރަނގަޅު. މިއަދު މިއުޅެނީ ނަގަން ވަރަށް ޚާއްޞަ ވަޒަނެއް. މިއަދުގެ ވަޒަނަކީ ރޯޝަނީ ވަޒަން. ރޯޝަނީ ވަޒަނުގެ ވެސް މިއޮންނަނީ ކުރީ ދުވަހު ނެގީމެއްނު ކުރު ވަޒަން އިނާން. މައިލާހު ވެސް އައިކަންނޭނގެ އެ ދުވަހު. ލައްބަ، އައިން އެ ދުވަހު. ނުޒުހަތު އަޑުއެހިންތަ އެ ވާހަކަ، އެ ފިލާވަޅު؟ ލައްބަ، އަޅުގަނޑު އަޑުއެހިން. ރަނގަޅު. މި ކުރު ވަޒަނުގެ ވެސް އޮންނާނީ ދެ ތައްގަނޑު. މި ފުރަތަމަ އޮންނާނީ އެއް ތައްގަނޑުގެ ކިތައް ތަންކޮޅު؟ ހަތަރެއް. ތިން ތަން. ނޫން، ތިން ތަންކޮޅު. ތިން ތާލު. ދެން އޮންނާނީ؟ އެއް ތާލު. ރޯޝަނީ ވަޒަނުގެ ވެސް އޮންނާނީ ދެ ތައްގަނޑު، ފުރަތަމަ ތައްގަނޑުގެ؟ ތިން ތާލު. ދެވަނަ ތައްގަނޑުގެ؟ އެއް ތާލު. އެއް ތާލު. ފުރަތަމަ ތައްގަނޑަށް މި ކިޔަނީ، ފުރަތަމަ ތައްގަނޑު މި އޮންނަނީ ހޯ ދަމާހޭ. ކޮބާ ކީކޭ އޮންނަނީ؟ ހޯ ދަމާހޭ. ރޯޝަނީ ވަޒަނުގެ ވެސް އޮންނާނީ ދެ ތައްގަނޑު، ފުރަތަމަ ތައްގަނޑުގެ ކިތައް ތާލު؟ ތިން ތާލު. ދެން؟ އެއް ތާލު. ރަނގަޅު. އެހެން މުޅި އެކު އޮންނާނީ ފޮޅުވަތެއްގަ؟ ހަތަރު ތާލު. ހަތަރު ތާލު. ހަތަރު ބައި ބާއްވައިގެން ސޮދުރަކާ އަޖުޒަކާ ވީމަ ބައިތެއް. ރޯޝަނީ ވަޒަން މުދައްރިސް ގެނައުމުގެ ކުރިން މުދައްރިސް ތިޔަ ކުދިން ގާތުގަ ބުނަން ބޭނުމޭ ގުނައިގެން ވަޒަން ބައިކުރާ ގޮތް. އިނގޭ؟ އިނގޭތަ ގުނައިގެން ވަޒަން ބައިކުރާ ގޮތް؟ އަދި ނޭނގެ. އަދި ނޭނގެ. ދެންމެ ކިޔާދިނިންތަ ދިގުފިއްޔާ ކުރުފިލީގެ ވާހަކަ؟ ލައްބަ. ދިގުފިލި ވެއްޖެއްޔާ ކިތަކެކޭ މުދައްރިސް ބުނީ؟ ދޭއް. ކުރުފިއްޔެއް ވެއްޖެއްޔާ؟ އެކެއް. އެކެއް. އެހެން މިސާލަކަށް ހޯ ދަމާހޭ. ހޯ ދަމާހޭގެ ހޯޔަކީ؟ ދޭއް. ދަޔަކީ؟ އެކެއް. އެކެއް. މާއަކީ؟ ދޭއް. ހޯ ދަމާ ހޭ. ހޭއަކީ؟ ދޭއް. ދޭއް. އެހެން މީގަ ކަނާތުން ވާތަށް ގުނަންޏާ ގުނާނީ؟ ދޭއް، އެކެއް، ދޭއް، ދޭއް. ދޭއް އެކެއް ދޭއް ދޭއް. ދޭއް އެކެއް ދޭއް ދޭއް ކަނާތުން ގުނާނީ. ހޯ ދަމާ ހޭގަ އޮންނަނީ؟ ދޭއް، ދޭއް، އެކެއް، ދޭއް، ދޭއް. ވަރަށް ރަނގަޅު. އޭގެ ކިތައް ތާލު ބާއްވަންވީ؟ ތިން ތާލު. ތިން ތާލު. ދެން ރޯޝަނީ ވަޒަނުގެ އެންމެ ފަހަށް މި އަންނަނީ ހޯދަމާ. އެންމެ ފަހަށް އަންނަނީ ކީކޭ ރޯޝަނީ ވަޒަނުގަ؟ ހޯދަމާ. އެއީ ކިތަކެއް އެހެން ވެއްޖެއްޔާ؟ ދޭއް އެކެއް ދޭއް. ވަރަށް ރަނގަޅު. ރޯޝަނީ ވަޒަނުގެ ހޯދަމާހޭގަ މި އޮންނަނީ؟ ދޭއް އެކެއް ދޭއް ދޭއް. ދެން އޭގެ އެންމެ ފަހު ތާލުގަ އޮންނަނީ؟ ދޭއް އެކެއް ދޭއް. އޭގެ މާނަޔަކީ ހަތެއްގެ ތިނަކާ އަނެއްކާ ފަހެއްގެ އެކަކާ. ހޯދަމާހޭ. މުދައްރިސާ އެއްކޮށް ކިޔާލަމާ. ހޯދަމާހޭ، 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 ހޯދަމާ. ބޯ. ބޯ. ފަޅައިގެން. ފަޅައިގެން. ބޯ ފަޅައިގެން. ލޯ ފަޅައިގެން. ބަނޑު ފަޅައިގެން. ގޮސްފިޔޭ. ގޮސްފިޔޭ. ގޮސްފިޔޭގަ ކިތަކެއް އޮންނާނީ؟ ދޭއް އެކެއް ދޭއް. ބަރާބަރު. ލޯ ފަޅައިގެން ކިތަކެއް؟ ލޯ. ދޭއް. ފަ. އެކެއް. ޅަ. ދޭއް. ގެން. ދޭއް. ވަރަށް ރަނގަޅު. ލޯ ފަޅައިގެން، ބޯ ފަޅައިގެން ކިތަކެއް؟ ދޭއް އެކެއް ދޭއް ދޭއް. ވަރަށް ރަނގަޅު. އެނގޭނެތަ މިގޮތަށް ބައިތު ހަދާލަން؟ ލައްބަ. ޔަގީންތަ؟ ލައްބަ. ޔަގީން؟ ޔަގީން. އާދެ، ޔަގީންކޮށް ތިބިހެން އިވޭ. ހިނގާ ހަދަމާ. މުދައްރިސް ދޭނީ 1 މިނެޓު، 2 މިނެޓު، 3 މިނެޓު، ކިތައް މިނެޓު؟ 5 މިނެޓު. 5 މިނެޓު، މައްސަލައެއް ނެތް. އަވަހަށް ހަދަން ފަށާ މިހާރު. ލަސް ނުކުރާތި އިނގޭ. މިހާރު ތިޔަކުދިން ތި ފެށީތާ ހަދަން ދޯ؟ އަދި އެއްފަހަރު މުދައްރިސް ކިޔާދޭނަން. އަޑުއަހަން ވެސް ތިބޭނެތާ ހަމަ މި ކުލާހުގެ ކުދިން. މި ގުނައިގެން ހަދާ ކަމަށް ވަންޏާ މި ބަލަނީ ދެމޭ ފިއްޔަކީ ދޭއް ކަމަށް، ކުރު ފިއްޔަކީ އެކެއް ކަމަށް. ދެން އަނެއްކާ މި ހޯދަމާހޭ މިގޮތަށް ބަލަންޏާ އެއޮތީ ހޯ އެއީ ދޭއް، ހޯ ދަ، ދަ ކިޔާއިރު އެކެއް، މާހޭގަ އޮތީ މާ ދޭއް، ހޭ ދޭއް. މާނައަކީ ދޭއް އެކެއް ދޭއް ދޭއް ކަނާތުން ވާތަށް އެއީ ހޯދަމާހޭ މި ތައްގަނޑުގެ އަދަދު. ޖުމްލަކޮށް ކިޔަންޏާ ހަތެއް. އެހެންނަމަވެސް ހަތެއް ކިޔާފާނެ ދޭއް އެކެއް ދޭއް ދޭއް ނޫނަސް. މިސާލަކަށް ދޭއް ދޭއް އެކެއް ދޭއް ވެސް އެއީ ހަތެއް. އެކަމަކު މީގަ މި ކިޔަނީ ދޭއް އެކެއް ދޭއް ދޭއް. އެއީ ރޯޝަނީ ވަޒަނުގެ ފުރަތަމަ ތައްގަނޑު. ދެވަނަ ތައްގަނޑަކީ ރޯޝަނީ ވަޒަނުގެ ވަޒަނަކަށް މި ބޭނުންކުރަނީ ހޯދަމާ. އެއީ ދޭއް އެކެއް ދޭއް. އެހެންވެ ފޮޅުވަތެއްގަ އިނާން، ފޮޅުވަތެއްގަ އޮންނާނީ ދޭއް އެކެއް ދޭއް ދޭއްގެ ކިތައްތަން؟ ތިންތަން. ތިންތަން. އެންމެ ފަހަތަށް އޮންނާނީ؟ ދޭއް އެކެއް ދޭއްގެ އެއްތަން. އެއްތަން. ވަރަށް ރަނގަޅު. އެބަ ނިމޭ ދޯ މިހާރު؟ ގާތްގަނޑަކަށް. އަވަހަށް ނިންމާލާ. އެހެންވެ ނިމުނީމަ އަވަހަށް ބުނެލާތި. މުދައްރިސް އަޅުގަނޑު ނިމިއްޖެ. މައިލާހް ނިމުނީ. މުދައްރިސް އަޅުގަނޑު ވެސް ނިމިއްޖެ. އެހެންވެއްޖެ އިނާން ވެސް ނިމެން ޖެހޭނެ. ނިމިއްޖެ. އިނާން ކިތައް ބައިތު ހެދުނު މި ވަގުތުކޮޅު ތެރޭގަ؟ ދެ ބައިތު ހެދުން. ދެ ބައިތު ހެދޭ. މި ނުޒުހާ ކިތައް ބައިތު ހެދިއްޖެ؟ ދެ ބައިތު. ދެ ބައިތު. މައިލާހާ؟ ދެ ބައިތު. ދެ ބައިތު. ކޮންމެ ކުއްޖެއް ދެ ބައިތު ހެދުނީ. ވަރަށް ރަނގަޅު. ބައިތެއްގަ އޮންނާނެ ކިތައް ފޮޅުވަތް؟ ދެ ފޮޅުވަތް. ދެ ފޮޅުވަތް. ފޮޅުވަތެއްގަ ކިތަކެއް؟ ހަތަރެއް. ހަތަރެއް. ރޯޝަނީ ވަޒަން. ކޮބާ ރޯޝަނީ ވަޒަނަކީ؟ ދޭއް ދޭއް އެކެއް ދޭއް ދޭއް. އޭގެ ކިތައް ބައި؟ ތިން ބައި. ތިން ބައި. ދެން؟ ދޭއް އެކެއް ދޭއްގެ އެއްބައި. އެއްބައި. އެއީ މި ހޯދާ ބަލާ ކިޔާހެން ކިޔަންޏާ ކީކޭ ކިޔާނީ؟ އިނާން ކިޔާލަބެ. ހޯދަމާ ހޭ. ހޯ. ހޯދަމާ ހޭ. ހޯދަމާ ހޭ. ހޯދަމާ. ބަރާބަރު. ތުއްކޮ ކިޔާލަބެ، މައިލާހް ކިޔާލަބެ. ހޯދަމާ ހޭ، ހޯދަމާ ހޭ، ހޯދަމާ ހޭ، ހޯދަމާ. ކިޔާލަބެ. ހޯދަމާ ހޭ، ހޯދަމާ ހޭ، ހޯދަމާ ހޭ، ހޯދަމާ. ނުޒުހާ ކިޔާލަބެ. ހޯދަމާ ހޭ، ހޯދަމާ ހޭ، ހޯދަމާ ހޭ، ހޯދަމާ. ވަރަށް ރަނގަޅު. ތިގޮތަށް ބައިތު ކިޔާލަ. ފުރަތަމަ ނުޒުހާ. ނުޒުހާ ހެދި ބައިތު. އަޅުގަނޑު އެންމެ ފުރަތަމަ ހެދި ބައިތުގަ މި އޮންނަނީ، ބޯ ފަޅައިގެން ދާނެތާއޭ، ވެއްޓުނީމާ އެނދުމަތިން، ލޯ މި މެރިގެން ބިރުގަތީމާ، ރޯން ފެށީމޭ ގިސްލަމުން. ވަރަށް ޗާލު އިނގޭ. ވަރަށް މޮޅު. ކިހިނެއް އައި ޚިޔާލެއް އެނދުމަތިން ވެއްޓެން ނުޒުހާ؟ ވެއްޓޭ ދޯ ވަރަށް ގިނައިން. ލައްބަ. ކިތައްވަނަ ބުރީގެ އެނދުގަ ތި ހުންނަނީ؟ މިބުނީ މިހާރު ހުރޭނު ބަންކު ބެޑޭ ކިޔޭނު އެގޮތަށް ކިތައް؟ ލައްބަ. ދެވަނަ. އެހެންވީމަ އެތަނުން ވެއްޓިއްޖެ ހާދަ އަނިޔާއެއް ވާނެ. ލައްބަ. އެހެންވީމަ އަނގަ ވެސް ފަޅައިގެން ދިޔަ އޭގެ ފަހުންތަ؟ އަނގައިންހެން. އަނގައިންހެން ފަޅައިގެން ދިޔަ. ނޯ. ވަރަށް ރަނގަޅު. ކޮބާ އިނާންގެ ބައިތު؟ އެއްބައިތު ކިޔާނެ. ހީ ހަލާކޭ ރޯޝަނީއޭ ދޯމިއީއޭ ހީލަމާ. އޯހޯ. ދެން؟ ތޯމިއީއޭ ހާލަކީ މީ ދޯމިއީއޭ ތޯމިއީ. ތީ ދެން ބޮޑުފެންވަޅުގޭ ސީދެ ހަދާހެން ބަސް އޮޅުވައިގެންތަ ތިހިރީ؟ ދޯ. ވަރަށް ރީތި، ވަރަށް ހިތްހަމަޖެހޭ. އިނާން، ތީގަ އެބަހުރި ކާފިޔާއެއްގެ ގޮތެއް ވެސް އައިސްފަ. އިނާން ހަނދާން އެބަހުރިތަ ކާފިޔާ މަތި؟ ކާފިޔާ. ކޮބާ ކާފިޔާއަކީ؟ އެއީ ފަހު އަކުރާ ފިއްޔެއްނު. ފަހު އަކުރާ ފިލި. ބައެއް މީހުން ކިޔާ ގޮތުން ފަހު އަކުރު. މުދައްރިސަށް ރަނގަޅީ ފަހު އަކުރު ވެސް ފިލި ވެސް އެއްގޮތިއްޔާ. ދެމޭ ފިއްޔަކަށް ނިމިއްޖެ އަކުރު އެއްގޮތް ނުވިއްޔާ މައްސަލައެއްތަ އެއީ؟ މައްސަލައެއް ނޫން. މައްސަލައެއް ނޫން. ވަރަށް ރަނގަޅު. ބަނޑުވާ އަކުރަކީ ކިތައް ވަނަ އަކުރު؟ ދެވަނަ އަކުރާ ފިލި. ދެވަނަ އަކުރާ ފިލި. މައިލާހު ބައިތު ކިޔާލަންވީނު. ލައްބަ. އަޅުގަނޑު އެންމެ ފުރަތަމަ ލިޔުނު ބައިތަކީ، ބޯ ޖަހާށޭ، ބޯ ތަޅާށޭ، ފޫ ނަގާށޭ، މާ ހަދާށޭ، މާ ހަދާ. މާ ހަދާ. އަދި އެއްފަހަރު ކިޔާލަމާ ހިނގާ. ބޯ ޖަހާށޭ، ބޯ ތަޅާށޭ، ފޫ ނަގާށޭ، މާ ހަދާ. ބަރާބަރު. ދެވަނަ ބައިތު. ބައިތުގެ ދެވަނަ ބައި. މާ ނަގާށޭ، މާ އުކާށޭ، ލޭ ނަގާށޭ، ކާނަމޭ. ވަރަށް ރަނގަޅު. އިނގޭ، ވަރަށް ހިތްހަމަޖެހޭ. ވަރަށް އެއްގޮތް ކަމެއް މިއަންނަނީ ދޯ، މި ނަގާށޭ، ކަނޑާށޭ، އެގޮތަށް މިއަންނަނީ ށޭތަކެއް. ށޭގެ މާނަޔަކީ ޖުމްލައިގެ މެދު. ނިމުން. ށޭގެ މާނަޔަކީ ޖުމްލައެއްގެ ނިމުން. ނިމުން. އެހެންވީމަ، އެ ކޮންމެ ނިމުމެއް އެއީ ޖުމްލައެއްގެ ނިމުމަކަށް މާނަ ލިޔެވިދާނެ. ވަރަށް ރަނގަޅު އާ ގޮތެއް ގެނެސްފައި ވަނީ ދޯ. ލައްބަ. މައިލާހަށް އެނގޭތަ ކާފިޔާއަކީ ކޮބާކަން؟ ބައިތުގެ ފަހު އަކުރާ ފިލި. ވަރަށް ރަނގަޅު. ބައިތުގެ ސޮދުރާ އަޖުޒުގެ ފަހު އަކުރާ ފިލި. އެހެންވެއްޖިއްޔާ ބަނޑުވަން ހަނދާން ހުންނާނެތަ؟ ބަނޑުވަން އެއީ؟ ދެވަނަ އަކުރާ ފިލި. ދެވަނަ އަކުރާ ފިލި. އިނާން މާ އަވަހަށް ޖަވާބު ދޭން އުޅުނީ. މި ބެލީ މައިލާހަށް އެނގޭތޯ ބަލަން. ނުޒުހާ އަޅެ ބުނެދޭ، ބަނޑުވަށް އަކުރަކީ ކޮބާ؟ ދެވަނަ އަކުރާ ފިލި. ވަރަށް ރަނގަޅު. ތިޔަ ކުދިންނަށް ގަބޫލު ކުރެވޭތަ މި ޅެން ހެދުމަކީ އެހާ އުނދަގޫ ކަމެކޭ؟ ނޫން. ނޫން. ވަރަށް ފަސޭހަ ކަމެއް ދޯ؟ އަސްލު ވަރަށް އަދަދުން ގުނާލަން ވަރަށް ފަސޭހައިން އަދި ހެދޭނެއްނު ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު. އަދި އެބައޮތޭ ކުޑަކުޑަ މަސައްކަތެއް. ކޮން މަސައްކަތެއް އަނެއްކާ؟ މުދައްރިސް ދޭނަން ފޮތްތަކެއް އިނގޭ، ރީތި ޅެން ފޮތްތަކެއް. މިއިން ހޯދައިދޭންވީ މި ވަޒަނަށް. ކޮން ވަޒަނެއް މީ؟ ރޯޝަނީ ވަޒަން. ރޯޝަނީ ވަޒަނަށް ފެތޭ ބައިތެއް ދެ ބައިތުވަރު. ތައްޔާރުތަ؟ ލައްބަ. އަވަހަށް ހޯދާ. މުދައްރިސް ފެނިއްޖެ. ރަނގަޅު. ނުޒުހާ ހާދަ ވަރަކަށް ގަނޑު ތި އުކަނީ؟ އަޅުގަނޑަށް ވެސް ފެނިއްޖެ. ފެނިއްޖެ. ކޮބާ އިނާން؟ އުޅޭ ނުފެނިގެން. ފެނިއްޖެ. ރަނގަޅު. ނުޒުހާ ފެނުނު ޅެމުން ދެ ބައިތެއްވަރު ކިޔާލަ ވަރަށް ރީތިކޮށް. ފެތުރިފާ އޮތް ދޫލަވެސް މަހުމާގެ ފާދަށު ގާތަކޭ. އެތުރިފާވާ ދުޅަތަކާ ކުރެހުންތަކުން ވެސް ސިފަކުރޭ ރީތި. ހާދަ އައިބު ގޮތަކަށް ތި ކިޔަނީ، މުދައްރިސް ހީވަނީ މައްސަލަ އެބައުޅޭހެން. އަދި އެއްބައިތު ކިޔާލަ އެހެން ދިމާއެކު. ކޮން ޅެމެއް ތީ؟ ގުދުރަތުގެ ރީތި ކަމެއް. ކޮން ބޭފުޅެއް ހެއްދެވި؟ ޢަބްދުﷲ ފަހުމީ ދީދީ. ވަރަށް ރަނގަޅު. ކިޔާލަމާ ހިނގާ އަދި އެއްބައިތު ޅެމުގެ އެހެން ދިމާއެކު. ލައްބަ. ރޭވިފާވާ ރޭވުމުން އަލިތައް ނުދައްކާ ހައިއަތެއް. ހޭ އަލުން އޮންނާނެ ބާޒާރަށް ނެރޭނޭ ކަމުގެ ރީތި. ތި ކިޔާލުމުގަ ހުރި އައިބެއް، ވަޒަން ރަނގަޅު. އިނާންގެ ޅެމުން ދެބައިތު ކިޔާލަމެން ކޮން ޅެމެއް ފެނުނީ؟ އިނާންއަށް މި ފެނުނީ ފިކުރުކޮށް ވިސްނަބަލަ. ކޮން ބޭފުޅެއް ހެއްދެވި؟ އައިޝަތު މޫސާ. ވަރަށް ރަނގަޅު. އެއީ ރީތި ޅެން ކިތަކެއް ފޮތް ތީ؟ ފަހެއް. ރީތި ޅެން ފަހެއް. ސޮފްހާ ނަންބަރު؟ 25. ހިނގާ ކިޔާލަމާ ދެބައިތު ކިޔާލަ. ވަރަށް އަވަހަށް. ރޭގަނޑެއްގެ ފަތިސް ދަމޭ، ވައިރޯޅި މަޑުމަޑު ޖެހިލައޭ. ޖެހިލައްޖޭ. ޖެހިލައްޔޭ. ޖެހިލައޭ. ހޭލެވުނު އިރު އުޑުމަތީގަ ގިނަވަމުންނޭ ދަނީ ވިލާ. ގިނަވަމުންނޭ ދަނީތަ؟ ގިނަވަމުން ނެދަނީތަ؟ ނެދަނީ. ނެދަނީ. ދެން؟ ކޮންމެވެސް މީހަކު ބުނާ އަޑު އެބައިވޭ މާ މަޑުމަޑުން. ކޮން އަޑެއްހޭ އެ އިވެނީ؟ އެ އަޑަށް ނިކަން ވިސްނާބަލަ. ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު، ވަރަށް މޮޅު އިނގޭ. ކޮބާ މައިލާހުގެ ޅެމަކީ ހޮވީ ކޮން ޅެމެއް؟ އުފާވެރި މަންމައަކަށް ވާށޭ. ވަރަށް ރަނގަޅު، ވަރަށް ރީތި ސުރުޚީއެއް ދޯ ނުޒޫ؟ ލައްބަ. ކޮން ފޮތަކުން އެއީ ރީތި ޅެން ކިތަކެއް؟ އަށެއް. ރީތި ޅެން އަށެއް. ކޮން ބޭފުޅެއް ހެއްދެވި ޅެމެއް؟ ޢަބްދުﷲ ޞާދިޤް. ޢަބްދުﷲ ސޯދުބޭ ދޯ؟ ލައްބަ. ހިނގާ ދެބައިތު ކިޔާލަމާ ވަރަށް ރީތިކޮށް. މަންމައެއް ކަމުގަ ވުމީ އުފަލުން ފުރޭ ފަދަ ރަޙްމަތެއް. ދަންނަވަންތޯ އޭ އެއީ ނުލިބޭނެ ފަދަ މޮޅު ނިޢުމަތެއް. ވަރަށް ރީތި. ދެން އަދި އެއްބައިތު ކިޔާލަ. ކުޅިވަރެއް މަޖަލެއް މެޔޭ، މުނިފޫހިފިލުމެއް އެކުލެވޭ. މުޅި ދުވާލާ ރޭގަނޑަށް ކެނޑި ނޭޅި ލިބިދޭ ރާހަތެއް. ތިޔަ ހުރިހާ ކުދިން އެބަޖެހޭ ތާނަ ކިޔަން ފަރިތަ ކުރަން އިނގޭ. ނުޒުހާ އެ މީ ކޮން ފޮތަކުން ނެގި ރީތި ޅެން ކިތަކެއް؟ އަޅުގަނޑު ނެގީ ރީތި ޅެން ހަތަކުން. ހަތަކުން ފަހުމީ ދީދީގެ ޅެމެއް ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ތިޔަ ތިން ކުދިންގެ ވެސް ހަމަ ޅެން ހޮވުމަށް ވަޒަން ގައިމުވެސް އޮޅިގެން ނުގޮސް ހޮވައިފި. އެހެން މުދައްރިސް ހަމަ ސާބަސް ދެން ހުރިހާ ކުދިންނަށް ވެސް އިނގޭ. މިއަދުގެ ކޮން ވަޒަނެކޭ މުދައްރިސް މި ކިޔަވައިދިނީ؟ ރޯޝަނީ ވަޒަން. ރޯޝަނީ ވަޒަން. ރޯޝަނީ ވަޒަނުގެ ތައްގަނޑު އަދަދުން ކިޔަންޏާ ކިހިނެއް ކިޔާނީ ނުޒޫ؟ 2، 1، 2، 2. އޭގެ ކިތައް ގުނަ؟ ތިން ގުނަ. ތިން ގުނަ. ދެން އިތުރަށް؟ ދެ ގުނަ. ތިން ގުނަ. ތިން ގުނަ އޮވެފަ ދެން އިތުރަށް އަދި ދެ ގުނަ. އަހާ. އިނާނު ބުނެދީ. 2، 1، 2. ދޭއްގެ ވަޒަނެއް އަނެއްކާ ލަނީ ދޯ؟ ވަރަށް ރަނގަޅު. މައިލާހު ބުނޭ ހޯދަމާހޭގެ ކިތައް ވަޒަން، ކިތައް ތައްގަނޑު މި އޮންނަނީ، ކިތައް ތާ؟ ތިނެއް. ތިނެއް. ދެން ހޯދަމާގެ؟ ހަތަރެއްނު. ހަތަރެއް އެއީ ހޯދަމާ ލައިގެން. ހޯދަމާގެ ކިތައް ތަން؟ އެކެއް. އެކެއް. ރަނގަޅު. އެހެންވީމަ ރޯޝަނީ ވަޒަން މި ކިޔަނީ ހޯދަމާހޭގެ ތިނަކާ ހޯދަމާ ފަހަތަށް ލައިގެން އޮންނަ. އެހެން ގޮތަކަށް ބުނަންޏާ ހޯދަމާހޭ، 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 ހޯދަމާ. ވަރަށް ރަނގަޅު. މި ރޯޝަނީ ވަޒަނުގެ ތައްގަނޑު މި އޮންނަނީ ލިޔެފަ ވަރަށް ރީތިކޮށް އޮވޭ. މި ދިވެހިބަހާ ތާރީޚަށް ޚިދުމަތްކުރާ ޤައުމީ މަރުކަޒުގެ ވަޒަން ފޮތް އެކެއްގަ ހޯދަމާހޭ، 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 ހޯދަމާ. ދެން ބައިތުތަކެއް އެބަހުރި ވަރަށް ރީތިކޮށް ދީފަ. މިސާލަކަށް، ރޯޝަނީމާ ފަރިވުމުން ގުލްޝަނުގެ ފަނޑުކަން ނެތިދިޔަ. ރޯޝަނީ ފެހި އަލިކަމެއް ޖައްވަށް ފެތުރިގެން ތާދިޔަ. މީ ކޮން ވަޒަނެކޭ ބުނީ؟ ރޯޝަނީ ވަޒަން. ވަޒަން. ވަރަށް ރަނގަޅު. އެނގޭނެތަ ރޯޝަނީ ވަޒަނަށް ޅެންބައިތު ހަދަން؟ މިހާރު އެނގޭނެ. އެނގޭނެ ދޯ؟ ދެން އަންނަ ދުވަހަކުން ހަދާދެއްޗޭ. އަޑުއަހަން ތިބި ކުދިން ވެސް ހަދާތި، މި ކުލާހުގަ ހަމަ ތިޔަ ކުދިން ތި ތިބީ. އެހެންވީމަ ފިލާވަޅު ނިންމާލަމާ މިއަދަށް؟ ލައްބަ. ސުވާލެއް އެބައޮތްތަ؟ ނޫން، އެއްވެސް ސުވާލެއް ނެތް. މައިލާ ސުވާލެއް އެބައޮތްތަ؟ ނޫން، ނެތް. މި ފިލާވަޅުން ވެސް ތިޔަ ކުދިންނަށް ހަމަ އާ މައުލޫމާތުތަކެއް ލިބިގެން ހިނގައްޖެ އިނގޭ. އަދި ޅެންބައިތުގެ ބަސް އޮޅުމުގެ ވާހަކަ ވެސް އޮންނާނެ. މުދައްރިސް އިރާދަކުރެއްވިއްޔާ އެ ވާހަކަ ވެސް ގެންނާނަން. އެއީ މިހާރުގެ ޅެމުގަ ކޮށްއުޅޭ ކަމެއް ނޫން، އެކަމު ގެނެސްދޭނަން. މިއަދުގެ ފިލާވަޅު މި ހިސާބުން ނިންމާލާނީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއާހިސާބުން މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާފަ މި ވަކިވެލަނީ އަންނަ ހަފްތާގަވެސް މުޅިން އާ ޕްރޮގްރާމަކާއެކީ ބައްދަލުވެލުމަށް. މިއަދުގެ ޕްރޮގްރާމް ވެސް އުފައްދާ މި ހުށަހެޅީ އަޅުގަނޑު އަސްމާ މޫސާ. ވައްސަލާމު ޢަލައިކުމް.